ดีค่ะพี่น้อง ยายโสมมาเลาะหาเลือกหมากนาวค่ะ ไปซอยงานเพิ่น เฮือนงานเพิ่น ป้าบุญ ในสวนป้าบุญ หมากนาวลุงพาดป้าบุญค่ะ เลาะเบิ่ง หมากนาวช่วงนี้ก็คือราคาแพงแล้ว มะม่วงติดดอกดกแล้ว ดอกมะม่วง น้ำดอกไม้สีทองเด้เนี่ย มะฮุ่งก็ได้พุ้น ดก ข้าวโพด หมากสาลี ต้นบ่งามก็มีค่ะ 10 กว่าปีแล้วเนาะค่ะ ต้นงามก็งามนี่ อันนี้ฮอลแลนด์นี่ค่ะ โอ้ ปลูกในท่อซีเมนต์ค่ะ บักนาวเพิ่นนี่ ตัดต้นพี่น้อง อันใดงามก็งามไป อันใดบ่งามก็แล้วแต่ค่ะ อันนี้ก็เพิ่นตัดต้นคือกันนี่ ยังบ่ได้เกิดดอกนะ เห็นบ่ ต้นตอ มีแต่ฝุ่นขี้งัวทั้งนั้น เต็มท่ออะเนี้ย มันบ่มีหมากนาวบ่ ฮะ หมากนาวหายากยากค่ะพี่น้องเอ้ย เด้นะ เด้นะ นั่นๆๆ สองหน่วย เห็นบ่ นี่ บ่ได้อีกคือสั่งบ่ได้ กิโลละ 40 เป็นบ่ตอนนี้ กิโล 40 ถือว่าแพงแล้วค่ะ บ้านนอก 40 บาทไม่มีขาย แต่กะ อันนี้เพิ่นเอาไปซอยงาน เฮือนงานเพิ่น เฮือนญาติ บ้านญาติ ซอยกัน มีหยังกะซอยเล็กซอยน้อยนี่แหละ น้ำใจ เดนี่บุญนี่ เอาต้นนี้คือหลายหน่วยแท้ซะ ป้าบุญหาเลือกหมากนาวยายสมก็หาถ่ายคลิปพี่น้องเอ้ย ยายสมมาถ่ายคลิป นี่ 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 โอ้ย ผู้รุ่นสองหน่วย สามหน่วย เอ้ย ผู้ กิโลละ 40 นี่ โอ้ย ถือว่าแพงแล้ว ได้ดีแล้ว บ้านนอกบ้านนาค่ะ ยายสมค่ะ ป้าบุญชวนมาเลือกหมากนาวซอย โอ้ย มาถ่ายคลิปเด้อพี่น้องเอ้ย แกดอกหมากนาวบ่ได้หลาย ให้ป้าบุญเก็บเสีย เบิ่งดีกว่า โอ้ย โธ่ ใส่ขี้งัวบ่ได้น้อยค่ะ ตัดต้นทำเสานี่ แตกยอด แตกแขนง หุ่นสูงท่วมหัวคือเก่า 10 กว่าปี โอ้ย สุดยอด คุ้มเกินคุ้ม ปลูกใส่ท่อซีเมนต์ บ่ได้อัดก้นพี่น้อง ทะลุเลย เปิดนะ ก้นท่อเปิด รากแก้วเขากะ รากเขากะแทงลงเนาะ บ่มีรากแก้วแม่นละกิ่งตอน ลืม รากเขากะแทงลงดินพุ้นแหละค่ะ เฮ้ย ร่มรื่นเลยแถวนี้ นี่ลำไยปิงป่องเพิ่นพี่น้อง ลำไยปิงป่อง ใบน้อยๆ อันนี้ก็ได้กิน เป็นหมากตลอด หมากน้อยๆ รุ่นนี้หลายพี่น้องนี่ ประมาณเมษาพฤษภาพุ้นแหละ หมากเขาก็สิใหญ่ ราคาดีคือกันช่วงนั้นก็ได้พี่น้องเอ้ย เบิ่งเอา นาวสร้างรายได้ ปลูกใส่ท่อแบบนี้ค่ะ ดูแลง่ายเด้อพี่น้องนี่ ท่อก็คือท่อเปิดก้น บ่ต้องเอาชนิดแบบ ฮูน้อยๆ ฮูเดียวนะ บ่เป็นเด้อพี่น้อง เพราะว่ารากเขาสิคดอยู่ในท่อนะ แบบนั้นบ่เอา เอาแบบเปิดเลย รากเขาก็สิได้แทงลงดินนำเนาะค่ะ เก็บหมากนาว เก็บหมากนาว หน่วยใหญ่ๆ แค่นี้แหละค่ะพี่น้อง จางหาด กล้องก็เพื่อสิกดได้พี่น้อง โอ้ย กว้างห้าง เพื่อสิกดได้แต่ละเทื่อก็ แก้วมังกรกะ เป็นหมากอยู่บ่แก้วมังกรปีนี้ เออ ช่วงนั้นว่าไหม อันนี้ต้นเลมอนหรือว่าต้นนี้ นอเลมอน เออ บ่แม่น ต้นทางหลังเนาะ นี่ใส่มากระทัน เอ้ย หมากนาว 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 นี่ จักหน่อยก็ได้ขายนี่ค่ะ ปีใหม่ ไปขายเลยนี่ 50 เอาไว้เลยเนี่ยพอ นี่ก็เอาไว้ เนี่ย เอาไว้เลย ไม่ต้องอันนั้นหรอก ทำนั้นล่ะ โอ้ย คัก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  ว้าว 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 โอ้โห หน่วยใหญ่ โอ้ นี่ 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 คักขนาด เฮ้ย หน่วยอ้วนๆ เลย โอ้ นี่ สิถ่ายภาพปกก็บ่ได้ สิได้ไปแคปเอาอีก โอ้ย เมื่อย เมื่อยนำโทรศัพท์ห้างๆ โอ้ย หมากกะทัน นี่ นี่ก็หมากฮุ่งฮอลแลนด์แล้ววะเนาะ ฮอลแลนด์ มีหลายต้นอยู่เนี่ย นี่ พุทราสามรส หมากกะทัน โอ้ย เก็บกินก่อนท่านนี่ นี่หมากกะทันพี่น้อง แซ่บ ดกขนาด ธรรมดาพุ้น สุดยอดเลย หมากกะทัน หมากกะทัน ได้อยู่รอบนี้ ปีใหม่ ปีใหม่ รวย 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 พี่น้องเอ้ย พุ้นเบิ่ง เบิ่งเอา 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 เบิ่ง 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 นาว อันนี้สงกรานต์นี่ รวย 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 โอ้ย พุ้น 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 พี่น้อง เบิ่งเอา พุ้นเด้อ หน่วยบักใหญ่อยู่เฮ้ย บ่รวยหลายก็รวยน้อย บ่รวยน้อยก็รวยหลายละปะ เอา น้ำย้อนแสง มันจะทางนี้ ติ โอ้โห นาวเพิ่น อ๋อ ติ นาว 10 กว่าปี 11 12 ปีแล้วนะ โพดแล้ว ต้องเป็นดอก เบิ่งเอา ป้าติ นาวเป็นราคาเด้อพี่น้อง นี่ ไม่ธรรมดา เฮ้ย สุดยอด อู้ จุกนั่นจักหน่วยหนอ ป๊าดเด้ ได้การนะ อู้ ซุมติดดอดก็มี ติดดอดว่าซั่น แต่เว้าผิดนี่ก็ได้ อู้ ติดดอก โอ้โห งามแต่ผู้เป็นซ้ออยู่พุ้น เบิ่งเอานำก่อนพี่น้อง เป็นซ้ออยู่ โอ้ย บ่ได้ธรรมดาเด้อ บักนาวเนี่ย ใหญ่แท้ๆ มอนบ่นะ โอ้ หมากสาลีข้าวโพดเพิ่นพี่น้อง ต้นงามๆ เลย นี่เลมอน เอาเม็ดไปเพาะได้ต้นหนึ่งเหลือ เลมอนเนี่ย ไว้กินส้มเนาะ เลมอนไร้เมล็ด เอากลับบ้าน กลับบ้านนี่ ค่ำแล้วนี่ แค่นี้เลยค่ะพี่น้อง บ้านกลับบ้าน